소동정호. 강원 동천군 북부에 있는 호수. 동정호라고도 한다. 면적 4.84km의 둘레 14.9km, 수심 20m, 원산 동남쪽 25km, 통천읍 북서쪽 25km, 동해안 석호군의 북쪽 끝에 있다. 너비 200에서 500m의 모래뚝으로 동해와 갈라지며 모래뚝 중앙에 연화봉이 있다. 호수는 남쪽 연안 중앙부에 돌출한 성현반도에 의하여 동서로 나뉘고 반도가 돌출한 끝에는 관동팔경의 제1경인 시중대가 있다. 동국여지 승남에 의하면 시중대는 호수로 둘러싸이고 바깥쪽은 동해를 바라보며 호중의 천도, 묘도, 우도, 승도, 석도, 송도, 백도의 칠도가 있고 호수와 바다 사이에 청송협로가 있어 경치가 매우 아름다워 이정자를 칠보라고 하였는데 조선 세조 때 관찰사 한명회가 이곳을 감상하고 돌아간 뒤 영의정에 올라 시중대로 개명하였다고 한다. 구성, 나그네 구석구석 여행. 낭독, 글 읽어주는 고지혜. 들어주셔서 고맙습니다.